హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను మీషో నుంచి ఒక సింగిల్ కాట్ బెడ్షీట్ అన్నది ఆర్డర్ చేశాను. ఈ బెడ్షీట్కి ఉన్న స్పెషాలిటీ ఏంటంటే దీనికి ఎలాస్టిక్స్ అన్నవి ఉంటాయన్నమాట. ఓవరాల్గా ఉంటాయన్నమాట ఎలాస్టిక్స్ అన్నవి. చిన్నపిల్లలు ఉన్న ఇంట్లో అయితే చాలా బాగా యూస్ఫుల్ అవుతుంది ఈ బెడ్షీట్ అన్నది. ఓపెన్ చేస్తే ఇలా ఉంది ఫ్రెండ్స్. ఫోటోలో అయితే నాకు చాలా లైట్ కలర్గా అనిపించింది బెడ్షీట్ కలర్. బట్ ఓపెన్ చేస్తే మాత్రం చాలా మంచి థిక్ కలర్లో ఇచ్చారనమాట. కలర్ అయితే చాలా బాగుంది. ఇది వచ్చేసి పిల్లో కవర్. మంచి పెద్ద సైజ్ పిల్లో కవర్ ఇచ్చారు మనకు. ఒక పెద్ద దిండు మనకు ఈజీగా పట్టేస్తుంది. సో బెడ్షీట్ వచ్చేసి ఇలా వచ్చింది ఫ్రెండ్స్ మనకు. మీరు చూడొచ్చు మొత్తం ఎలాస్టిక్స్ అన్నది ఇచ్చారు అక్కడక్కడ కాకుండా. అండ్ ఎలాస్టిక్ క్వాలిటీ కూడా మంచిగా ఉంది, బట్ థిక్గా ఇచ్చారనమాట ఎలాస్టిక్ క్వాలిటీ. అండ్ క్లాత్ మెటీరియల్ వచ్చేసి ఇది పాలీ కాటన్ అంటారు ఫ్రెండ్స్ దీన్ని. నాకు స్మూత్గానే ఉంది. పాలీ కాటన్ అన్నా కూడా ఏం ఇబ్బందిగా ఏం లేదు. ఓవరాల్గా అయితే చాలా బాగుందన్నమాట బెడ్షీట్ ఇది. థ్యాంక్ యూ ఫ్రెండ్స్.